জঙাকুণ্ডলর পাটীগণিত। সিদ্ধান্তর অন্তর্দ্বন্দ্ব। কুতকুত কুতকুত তা, কুতকুত কুতকুত। 8 বছরর লীলাবতী উঠানহানাত আকখুলিগই কুতকুত খেলানিত লাগেসে। নিঃসঙ্গ নিরলে। বাগা কলর টুমাহানলো উঠানর মাটিহানাত খাজ দিয়া কুঠা কুঠা করেসে। কলর টুমা উহান দাক্কিহান করে উড়া দিয়া জাঙহানলো কুঠাত্ত কুঠাত ফালদিরি, বারো লমইতেগা কুঠাগ পুরন চিন দিয়া কাপিরি। থেক থেক অইয়া আঠুত পড়েসে চুলকাতা ফালহানলেহে শিয়াও শিয়াও ফরদের। কানর দলাকুণ্ডলগিও সমান তালে ফালদের। আঙালুরিহান করে পিদেসে ফুতিতুপ আঠুগি পেয়া তুলিয়া ধরেসে। ইয়া বেরুনিহান মুঙেত্ত পিঠিত নিয়া কঙ্কির গাঠি দেসে। কুতকুত, কুতকুত, কুতকুত তা। উঠানর ঈশান কোণগত দক্ষিণ মুহা দৌর মন্দিরগ। মুঙে মালঠেপগ। উঠানহানর পিঠিত মাটির গরগ। সনর চারিচালি গরগ। চারিবারার বৈরাগী মাটিহানাত নানা রঙর ফুল বারো তুলসীর গাছ। বরনর টেপার গাতে তুলসীর কাঠিডাল সাকইয়া গরেগ ইয়ম করেসে। গবর মাটিল লেপা লিকলিকা মাঙ্কলহানাত গলিসার ফিটাহানর গজে পদ্মাসনে বসে লীলাবতীর বাপক ভাস্করাচার্য। গভীর জ্ঞানে ঙাল ঙাল মেইথংহান। মুখফুগির সাদানে নীলুয়া লু আহিগি। ফরিগর সাদানে চহা নাগ্গত চন্দনর শিরিষি। নিরালে বুকে বাহু যুগলে নামসা শ্রীচরণ ছাপা। অর্ধমুণ্ডিত মুরগর পিঠিহানাত দীঘল শিখাগুচ্ছ, গার্গ বেরেয়া তুলসীর কাঠিডাল। নুকুনডাল গারিগত্ত ইয়ালয়া গলিসার ফিটাহানাত সেং সেং কইনা কৈঠে গাঠান অইয়া ঠিপয়া পড়েসে। গণিত, জ্যোতির্বিজ্ঞান, দর্শন, হাবি শাস্ত্রত দিকপাল পণ্ডিতগ। যুক্তি প্রমাণ নায়া কোনো সিদ্ধান্ত নালর ভাস্করাচার্যই। ঔহানে গিরকর ইকরা লেরিক উজ্জয়িনীর সীমাগ লালয়া ভারতবর্ষর ফামে ফামে চর্চার বিষয়হান। হাকহানর গ্রহ তেরার গতি, প্রকৃতি বারো আকৃতির নির্ভুল গণনা ভাস্করাচার্যরে মহাপণ্ডিতর থাকে ফৌ করে দিলগা। এবাকা গবেষণার নুয়া নুয়া সিদ্ধান্তলো নুয়া লেরিক আহান তালপত্রত ইকরানিত গই লাগেসে। গণিতর লেরিকহান। পয়লাকার পাটি কতহানতে ইকরিয়াও হদাসে। শ্লোকর থাংনাত শ্লোক পারেং পারেং। ইকরানির হাদিত মুরগ তুলিয়া উঠানে কুতকুত খেলেরি জিলকরে চেইল। মালক নেই শৌক। চৌরিয়া আবেগময়। ইমা বারো বাবা দিয়গির বানা আকসাটে দিয়া এগরে ডাঙর করানি এহান কম দায়িত্বহান নাগই। ভাস্করাচার্যই তালপত্রহানাত শ্লোক ইকরানিত লাগিল। লীলাবতীয়ে দাক্কিহান উড়া দিল। এই! মনেইব কুঠাউগত দাক্কিহান পরানিয়ে হারৌ অইয়া আকখুলি অইয়া আতর সপা দিয়া আহিল। ভাস্করাচার্যই বারো জিলকরে চেইল। দিনহান কুতকুত খেলালো, কনাকশৌর আহানি, কাদানি, কৌলিল অম অম করিয়া থাইল উঠানহান, এবাকা ইঞ্চিক চিক। সিচ্চিল থায়া থায়া লীলাবতী আকখুলিগর আতর থাপন বারো আহন, নিঃসঙ্গ খেলা। লীলাবতীর লগর হাবিরতা মাততে গেলেগা বিয়া অইয়া হদেইল। এমাটিক কনাক বয়সে বিয়া, কিতা যুক্তি আছে? এ বয়সে না মনহান হঙর না গারিগ। আপ্পানেও মাতাম ফাইলে অইতই। যুক্তি নেই সমাজর নীতি। ঔতার গজে আকখুলি জিলকগ। শৌগ নেইলে তা গরগত আকখুলা। বিয়াতে দেনাই লাগতই। ঔতা বুলিয়া এমাটিক কনাকেত্ত, আরাক কত বছর থাক। ভাস্করাচার্যই গারিত না লাগেয়া গণিতর গবেষণাত বিভোর অইল। সময় লালইল। আহানর থাংনাত আহান গণিতর সিদ্ধান্ত উহানাত করিয়া তালপত্র পরল পরল পুলইল। মাংকলর মাটিহানাত ঔ সিদ্ধান্তর লেহানেই খাচর প্রমাণ গরলেপার তলে মাঙইল, হঙইল, মাঙইল। সমাজর ডান্ডি, নিঙল বিয়া নায়া গরে থানার ডর, এতা হাবিতার পণ্ডিত নাগই নাই, চুমকার নিরক্ষর মানু। আগ আগ করে লীলাবতীর সখী হাবিরতা বিয়া অয়া গেলগা, তেইরতা নায়া থাইল। আতর লেরিকহানাত্ত মুরগ তুলিয়া আগদিন চেইতে ভাস্করাচার্যই দেখল, জিলক লীলাবতী উঠানে আকখুলিগই খেলেইরি। কুতকুত, কুতকুত, কুতকুত তা, কুতকুত, কুতকুত, নিঃসঙ্গ নিরলে। বাপক আগর হৃদিগ থুক করল। ইকরের ফরিগই বারো তালপত্রহান বারাদে থইয়া খালকরানি অকরল। মানুর কানাকানি তার কানেও না পড়েসেতা নাগই। 8 বছর লালইলতা পেয়াও জিলকরে বিয়া না দিয়া গরে থইল। তার গ্রহ নক্ষত্রর হিসাব উতল বিবুলা অয়া থাইল। এগদে জিলক বুড়ায়া হদেইলি। আকখুলি জিলকরে বিয়া দেনি না মনার সাত, না গরজামাই থনি মনাসেতা। কত কথা। মাতিয়াও থাকা। এ জাতর কথাত তা কান না দের। সমাজ এহান তা নিয়াম বানা পার। তাও সমাজর ভিতররগ হে। সমাজর হবার সালেদে হে তার এ অধ্যয়ন, অধ্যাপনা, গবেষণা। সমাজর নিয়ম কানুন তাও য়াকরের, নাকরের তা সিচ্ছিল, যুক্তি নেই রীতিনীতি, কুসংস্কার এতা। প্রমাণিত সত্যর সালেদে তা জনমহান মুর ঠিক দিয়া চলেসেগ। এতার বিরুদ্ধে মরণর দিন পেয়া আপোসহীন সংগ্রাম তা করিয়া যানা পারের। কিন্তু তার সংগ্রামর সালেদে লেহাউগ পারা নিঙল শৌ আগ কিয়া হুকিয়া মাঙইতইতা? বুড়ায়া হদেইলি। 8 বছরে বুড়া? কোনো অর্থ নেই আবিজাবি কথা। কথা নাগই, নুয়ারা সমাজ আহানর প্রলাপ। হায়, এতা প্রলাপ। এহানও হায়, তারতাও বয়স অইল। তা দৌ অইলে, তার জিলক শৌ এগ কার লগে কিসাদে থাইতইতা? সমাজ এহানাত বিয়া নাসে আকখুলি নিঙল আগর ত্রিপাদভূমিহান কুংহান, কুম্পেই? ভাস্করাচার্যই ডাঙর অন্তর্দ্বন্দ্ব আহানাত পড়িল। আগবেদে যুক্তিবাদী বৈজ্ঞানিক মনহান, আর আগবেদে দায়িত্বশীল নিঙল আগর বাপকর মনহান। বৈজ্ঞানিক মনহানে নাদের পরম্পরা বুলিয়া চলিয়া আসে সমাজর অবৈজ্ঞানিক কঠোর রীতিনীতির তুলো আপোস। বাপক আগর মনহানে বয়া চেয়া থানা নাদের জিলক শৌগর অনিশ্চিত ভবিষ্যতর বেদে নিঃসঙ্গ পদযাত্রা। ডাঙর অয়া তেই যদি তারে প্রশ্ন করিরি, "বাবা, মোরে কিয়া সময়ত বিয়া নাদলেতা? দিলে মোর এ গতি এহান নাইলইস।" তা উবাকা কি উত্তর দিতই? তার যুক্তি প্রমাণে ডাঙর না তেইর জীবনহানে? লীলাবতীর মালক জিংতা অয়া থাইলে এ অন্তর্দ্বন্দ্ব এহানর সমাধানর হবা পরামর্শহান সৈনাইয়া দিলইস। ভাস্করাচার্যই আজিকালি তেইরে নিয়াম নিংসিঙর। বাবা, কিতা খালকরিয়া আসত্তা? অঙ্কহান না মিলিলতা, চেক। তার চিন্তার হাদি ফেরিয়া ফৌইলগা জিলকর নারগ। কোন চেইরাকে তেই তার কাদাত চেপইয়া বহেসেতা, তা হারেই না পাসে। নাগই মা, মি আরাক কিতাহান খালকরুরিতা, ভাস্করাচার্যই মাতল। মালকর কথাহান চানা আপ্পা নিজর ভিতরে থইল। জিলকর পানি বুজা হিথম তার বুকগ খলপি খলপ করের। ও তাইলে আয়, খেলিকগা। লীলাবতীয়ে বাপকরে আতহানাত ধরিয়া আসুলানি অকরল। ভাস্করাচার্য জিলকর তুলে উঠিয়া আহিল। ফেইচমহান জুত করে পিদিয়া, অঙ্গবস্ত্রহান কাকালিত জুত করে গাঁঠি দিয়া তা দাকিহান উড়া দিল। জাং আহানলো কুঠাত্ত কুঠাত ফালদানি অকরল। কুতকুত, কুতকুত, কুতকুত তা। তার জাঙর পাতাহানি লেইলে কইয়া চিনহানি সকইল। খেলার নিয়ম মতে তা মরিল। লীলাবতী আতর সোপা দিয়া খলকে খলকে আহানি অকরল। তেইর হারৌহান দেহিয়া বাপকও। বাপক জিলকর লীলাহান কাদাবারার মানুয়ে চেয়া থাইলা, মুকসি মুকসি দিয়া। নিয়তির যোগ বিয়োগ। গবেষণার কাম বারাদে থইয়া বাপক ভাস্করাচার্যই লীলাবতীর বর আগ বিসারানিত গই লাগিল। গারিগত আতে বুনা দপ কাটালুরির আচালা আহান বেলিয়া, খরমহানি পিদিয়া, ছাতি আগলো দৌ হমা দিয়া, বিয়ানে নিকুলের, বারো বেলি হমানির পিছে গরে আলইয়া আহের। মনমরা অয়া মাঙ্গলে ঠুইয়া বহের। গণক চক্র চূড়ামণি ভাস্করাচার্যর জিলকর পাত্রর অভাব আছেতা? উজ্জয়িনীর কিসাদে মানুগো লীলাবতীরে বহগ্গ করে পানা নামুনিতাইগো? আরাক দিবসর কিতা আগে পণ্ডিত গিরকে নিজর নিহান এরে দিয়া সমাজর রীতি লইয়া হেইচা করলে আগতে কিয়া পাত্র দল আহানর স্বয়ম্বরহানহে ঠৌরাং করানি পারলইস। কিন্তু ডিলইল, নিয়াম ডিলইল। হবা পাত্র হাবিরতা বিয়া অইয়া হদাসে। লীলাবতীর বয়সহান মতে পাত্র আগও নেই। বাপকে কি কাম আহানাত নিক্কা হারৌ হারৌ অইয়া নিকুলের, বারো মনমরা অইয়া আলইয়া আহের উহান দেহিয়া লীলাবতী আঙকরল, বাবা, নিক্কা কুরাং সালইয়া যারগাতা? মিতভাষী সত্যবাদী ভাস্করাচার্যই খানি খালকরিয়া জিলকরে বাগেইল। মা, তিতে ডাঙর অইলে নাই, এবাকাতে তোরে বিয়া দেনি লাগের। ঔহানে তোর বর আগ বিসারেয়া আটুরিতা না। বিয়া? লীলাবতী খাং অইলি। মোর বিয়া? কতহান খালকরিয়া হারৌ অইলি। তেই নিক্কা আখুলিগই খেলেরি। বিয়া অইলে খেলানির লক আগতে পেইতই। হবা অইতই। কিন্তু মুনিশৌ যে, হাইদে ইয়াও থাক। বাপক মাদান পরে বর বিসারানিত্ত আলইয়া আহিলে, তেই সইনায় আঙকরিরি, বাবা, আজি বর পেইলে? না মা, নাপাসু। এবাকাতে বাপকরাংত জিঙে তেই মনমরা অইরি। ইচুদিনে ভাস্করাচার্যর সিদ্ধান্তহান তঙাল অইলহান দেহিয়া লীলাবতীরে বানা পেইতারা কাদাবারারতা কথাতেই অনি অকরলা। তানু নিজেত্ত লীলাবতীর বর বিসারা দেনি অকরলা। এহান সমাজহান। সমাজর মুঙে মুর নঙেইলে হাব্বি লগে আসি। ঠিক দিলে আগও নেই, হাসা মিছা বিচার নেই। আকদিন কাদাবারার মানুর মাধ্যমে প্রস্তাব আহান আহিল। ভাস্করাচার্য আরার দিনর সাদানে সালইয়া গেলগা, বারো ঙাল্ল গরে আলইয়া আহিল। তার হারৌ হারৌ মেইতংহান দেহিয়া লীলাবতীয়ে ডিল না করিয়া আঙকরল, বাবা, বর পেইলে? হাই মা, পেইলু। দূরেইর গাঙাহানর জ্যোতিষশাস্ত্রী গগন পণ্ডিতর আখুলা পুতক বুলি চরিত ব্যবহার নিয়াম হবা পারা দেখলু। 12 বছর। এ বয়সে ব্যাকরণ লম করিয়া শাস্ত্রীজির চতুষ্পাঠীগত ন্যায়শাস্ত্র করেছে। কুতকুত খেলানি পারের, বর কইনা খেলানি পারের। লীলাবতীয়ে গম্ভীর অইয়া আঙকরল। হারপাসত গণিতশাস্ত্র উতাম করানি মনার। তারাং কইগ গেটি আছে? তোর কাম মোর মনর মতো পাত্র আগ পেইলু মা, তি নুঙেই অইয়া থাইতে। আগে মাত, তা রাজা রানীর না রাক্ষস রাক্ষসীর য়ারি নুঙেই পার? হাব্বি পারের, মা, তিতে খেলা বারো য়ারি এতালো থাইলে। গণিতশাস্ত্র কিতা মনহান দিয়া খানি তাম করবে নাই। ঠিক আছে, মি মোর মাটির পাহিয়াও তারে দিতৌ। বাবা, কিনাং, কিনাং, কোনদিন আইতই? হাবিতা হুনিয়া ইয়া করলা হানতে, কুষ্টি তিলনি লাগতই বুলিয়া মাতলা। তোর ইমাই জ্যোতিষী আগরেলো কুষ্টি আনি করুয়াছিলিগো। বাবা মাতনে, কোনদিন আহিতই? হাবিতা ঠিক থাইলে বিয়াহান এরে একাদশীর দিনে। আজিতে কিয়া লগে না নিয়া আইলে? লীলাবতীয়ে আতর পপে লেহানি অকরল। সপ্তমী, অষ্টমী, নবমী, দশমী, একাদশী। লেপকরা দিনে ভাস্করাচার্যই লীলাবতীর কুষ্ঠিহান বেতর জাপিগত্ত নিকালল। পাতল ভুজপত্রর গজে ইকরা লীলাবতীর ভাগ্যলিপিহান। বিয়ানকার মিঙালহানাত শাল করিয়া চেইল। পৈলাই ছকগ। সূর্যর পরিভ্রমণর পথ, রাশিচক্র, গ্রহ, নক্ষত্র, জ্যোতির্বিজ্ঞান বারো জ্যোতিষশাস্ত্র, হুনতে আকতা, ভাষা আকখান মাল, কিন্তু গণনা তঙাল, তঙাল ফলাফল, তঙাল অর্থ ব্যাখ্যা। এ জীবন কুষ্ঠির জটিল রাশিচক্রর কুঠায় তার হাদিত চিন্নাসকয়া তার বানার জিলক সৌগই নিয়তির দাক্কিহানল কুম্পেইত কুতকুত খেলেইরি তাতে বিসারেয়া না পেইল। বিসারানিরও বা কিতা দরকার? যেতারতা দরকার আছে, তানু বিসারাকা। কুষ্ঠিহান ঠিপ করিয়া ভাস্করাচার্যই গগন শাস্ত্রীজির গরগ তালকরিয়া সালইল। লগে প্রস্তাবহান আনেছিলা কাদাবারার বুকতা বুজন কতগৌ। মাঙ্কলে পুতকরে বাগা দিয়া বসে নাং পালপা জ্যোতিষশাস্ত্রী গগন পণ্ডিত। কুশাসনে বইয়া শ্লোক মুখস্থ করের তার আকখুলা পুতক। পুতকে নুংশিপা নারে সুর আসুলা আসুলে বিশুদ্ধ উচ্চারণে অরার সংস্কৃত শ্লোকর আবেশে আহিথুম জিপাসে বাপক। বিয়ান পরে পণ্ডিতর গরগ ধ্বনিময়। উঠানে ফৌয়া নুংশি আনল তার জিলকর বর্গ, তার জাঙাকগ অইতই সৌগরে চেইল। জ্ঞান পিপাসু। গণক চক্র চূড়ামণি ভাস্করাচার্য বারো লগর তার আউইপা মেই ঙক করিয়া গগন পণ্ডিতে বহেইল। পুতক সৌগই হাবির চরণধূলি লয়া হমা দিয়া গরে ভিতরে হমিলগা। সুশীল। পয়লাকার মাতানির পর্বহানর পিছেদে তানু আসল কথাহানাত পড়লাহা। গরে ভিতরে গিয়া মুনি সৌগই শ্লোক অরানি অকরল। ভাস্করাচার্যই লীলাবতীর কুষ্ঠিহান গগন পণ্ডিতর আতে দিল। গগন পণ্ডিতে কুষ্ঠিহান শাল করিয়া মনহান দিয়া গণনা করানি অকরল। জরম শুক্লাপক্ষ, রাশি তুলা, গণ দেবারি, ভাস্করাচার্য ঔগদে নাচে। গরে ভিতরত্ত বাহিয়া আহের মন্ত্রর নুংশিহানাত তা মুগ্ধ। কিসাদে বাৎসল্য রসে তার বুকগ আজি পাহানি অকরল। অইতই জাঙাকগরে দেখলে এসাদে অর্থাৎ। অইতে অইতে তা নিজর কনাকহানাত ফৌইলগা। শ্লোক অরার সৌগ কনাক ভাস্করে রূপান্তর অইল। বারো চতুর্বেদ পারদর্শী বাপক মহেশ্বরাচার্যই কাদাত বইয়া তারে শাস্ত্র হিকার। গণনার হাদিত গগন পণ্ডিতর নিরালহান কুচইল, মেইথংহান কঠিন অইল, মিল্লেংহান সারইল। লগে আহেছিলা বুজনুগি অজানা ডরহানল তার মেইথংহানাদে চেয়া থাইলা। আচার্য গিরক, গগন পণ্ডিতর গম্ভীর নারগত ভাস্করাচার্য পেইরাক টেইপাঙে আহিল। মাতিক, আপনি নিজে শাস্ত্রজ্ঞ মহাপণ্ডিত গিরকগ। আপনি নিজে গণনা করিয়া হারপানি থকসিল। কিতা? গ্রহ নক্ষত্র নির্ভুল গণনা আপনারাংত জিঙে কুঙ্গই হারপাসি। আপনি নিজেই গণক চূড়ামণিগ। নিজে গণনা করিয়া চেইক। লীলাবতীর কুষ্ঠিহান আলথক ভাস্করাচার্যর আতে দিল। জ্যোতির্বিজ্ঞানর গ্রহ নক্ষত্রর আকৃতি প্রকৃতির নির্ভুল গণনার প্রামাণিক পদ্ধতি মি জানু হায়, কিন্তু আপনার জ্যোতিষশাস্ত্রর গ্রহ নক্ষত্র বারো জীবনর গজে ঔতার প্রভাব মি হার না পাসু। ঔতা গণনা করানি মি না জানু। এহান মোর শাস্ত্রহান নাগই। আপনি মাতিক, গণনা করিয়া কিহান ফলহান পেইলাং? এ বিয়াহান নাইতই, অনা নুয়ারের। কিয়া? হাবিহানে খাং লাগলা। লেপসে বিয়াহান বাগানিত পড়িলতা না কিতা? আপনার জিলকরতা বিধবা যোগ আছে। বিধবা যোগ? হাবিহানে আকসাটে মাত মাঙইলা। শাস্ত্রর নুংশিহানর পেইরাক ছন্দপতন অইল। ভাস্করাচার্য হিলগ পারা অইল। লীলাবতীর কুষ্ঠিহান জিং ধরে চেইতে চেইতে তাও কঠিন নার আগলাং করল। ঔহানর প্রমাণ? সাক্ষাৎ প্রমাণ বিয়া অইলেহে মিয়ৌ মনাউরি আপনার বুদ্ধিমতী জিলকরে বহক করে পানা। ঔতা বুলিয়া মি হারপা হারপা মোর আকখুলা পুতকরে মরণর উরে কাতকরানি নুয়ারতৌ হে আচার্য গিরক। নিয়তিঃ কেন বাধ্যতে। এহান কি শাস্ত্রহান? কিসাদে হারপেইলাংতা অনাগত জীবনর ঘটনা? বিধির সিদ্ধান্ত, নিয়তি, বিধি মানে কিতা? কি পদ্ধতিল নিয়তিত ফৌনি? নিজর ভিতরে যুদ্ধ আহানাত থেঙইল ভাস্করাচার্য। তা এবাকা কিহান করত? অইতে অইতে তা আংকরল, পণ্ডিত গিরক, বিধবা যুগ এরে নিয়তি এহান নারীর জীবনে সিচ্ছিল আছেহান, পুরুষর জীবনে নেইথান। কিতা বুলতাঙাই? পত্নী বিয়োগ? এ যোগ বিয়োগর কোনো গাণিতিক ভিত্তি আছে? আচার্যবর, জীবন এহান গণিতহান নাগই। জ্যোতিষ যুগ যুগ ধরিয়া চলিয়া আহের শাস্ত্রহান। আপাবপায় ইকরে দিয়া গেছিগাহান। শাস্ত্রহানে যেহান মাতের ওহান মাততৌতা। তর্কযুদ্ধ বৃথা। আপনি মোর অতিথিগো, মোরে ঙাক করে দিবা। গগন পণ্ডিতে আত জোর করল। দিয় পণ্ডিতর হাদিত পড়িয়া য়ারিহান নাগইগদে যারগাহান দেহিয়া লগে আয়েছিলা বুজনুতা হাদিগত হমেইলা। খানিক করে, পণ্ডিত গিরকগাছি, চেইক, নিঙল শৌ আগর জীবনহান আপনাগাছির আতে। ক্রোধ সম্বরণ করিক। আচার্য গিরক, বাপক আগ হিসাবে আপনার দায়িত্বহান আমি মাতানি নালাগতই। ইমে নিংসিং করে দিয়ারতা। বারো জ্যোতিষী গিরক, বিধবা যোগ এহানর মীমাংসাহানতে থা থাইব নাই। আপনি জ্যোতিষশাস্ত্রীগো, শাস্ত্রমতে এহানর বিধান আহান দিক। ক্রোধ সম্বরণ করিয়া গগন পণ্ডিতে বারো লীলাবতীর কুষ্ঠিহান চেয়া গণনা করানি অকরল। ভাস্করাচার্য তুমি লইল। মুরগ তুলিয়া চেইতে দেখল, পাত্র শৌগ পাকরানি এরিয়া দুয়ারহানর কাদাত উবা অয়া তারে চেয়া আছে। আহি পরাপরি অইতে শৌগই মুকসি আহান দিল। ভাস্করাচার্যর মনহান চানাপ্পা তিঙিল। তাও আহিল। মীমাংসাহান পেইলু। গগন পণ্ডিতে মুরগ তুলিয়া মাতল। আহের জুনাকর পক্ষত পূর্ণিমার দিনে প্রাতঃ প্রথম প্রহরর তৃতীয় দণ্ডত কন্যাদান করলে বিধবা যোগ এহান কাপতই। আচার্য গিরক ইয়া করিয়ারতা। হা না করানির কিতা আছে? মীমাংসাহান স্বয়ং জ্যোতিষী গিরকে নিকালা দিলাং হানতে আমি সমাজর মানুয়ে ইয়া করিয়ার, এবাকাতে বিধানহান দিক। ভাস্করাচার্যই কিত্তাও না মাতিয়া ইম্পানি অয়া বয়া থাইল। মৌনং সম্মতিলক্ষণং। গগন পণ্ডিতে বিধানহান দিল। ঔদিন কন্যাদানর আগে দশার কাম আহান করানি লাগতই। কাম অহানাত এরে বারেতা লাগতই। খল আকজার, গত আটগ, রাঙা ফুতি আহান, ফুল, ফল, তাম্বুল, দুবগাছ। দশার কামহান লমইতেগা নিঙলগরে আগে কলাজারির লগে বিয়া দিয়া পিছে মাতলু প্রথম প্রহরর ঠিক তৃতীয় দণ্ড উগত কন্যাদান করানি। কলাজারির লগে আগে বিয়া? কিসাদে বিধানহান? কিসাদে সংস্কারহান? খালকরিয়া যুক্তি নাপার ভাস্করাচার্যই। সমাজরাং মুর নঙেইলু মাহিতে যুক্তি বিচারে আর কিতা কানা। বিয়াহান অইলে লমইল। ভাস্করাচার্যই মনে মনে মাতল। আচার্য গিরক, এবাকাতে কথাহান লম করিক। লগর বুজন আগই মাতল। ভাস্করাচার্যই গগন পণ্ডিতরে আত জোর করিয়া হেইচা করল। পণ্ডিত গিরক, বার পজা হাবি মি জোগাড় করিয়া থইতু, কিন্তু দশার কাম ওহান আপনি সম্পন্ন করে দিবাং। ওহান মোর জ্ঞান বারো যুক্তির ঊর্ধ্বত। কন্যাদানর দণ্ড উগর নির্ভুল গণনা করানি ওহান মোর দায়িত্বহান। এবাকাতে বিদায় দি। ভাস্করাচার্য উবা অইল। লগর বুজন উগিও। গগন পণ্ডিত গিরকও আত জোর করল। দুয়ারহানর কাদাত উবা অইয়া আছে পুতকরে অতিথি এতারে হমা দেনারকা ইঙ্গিত করল। শৌগই হাবির জাঙর ধুলি লইয়া বারো হমা দিল। ভাস্করাচার্যই হারৌ অইয়া বর দিল, আয়ুষ্মান ভব, জ্ঞানবান ভব। জীবনর লেঙোয়া মিকুপ। বিয়ার আগেকার দিনে বারপজা হাবি সিজিল অইল। পণ্ডিতর জিলকর বিয়া। ডাঙর গঞ্জ আছে থাং। লীলাবতীরকা নুয়া তলফুতি আহান, ইয়া বেরুনি আহান, বারো অলঙ্কার যেতা পারিলতা ঠৌরাং করল। মকরকুণ্ডল জমকা আকথম, খারৌ আকথম, কাঠি আকসুরি, লিকসই, এতা হাবি আকসাটে পেয়া লীলাবতী হারৌহানে থাইল পথ না পেইল। তেই বাসা নুয়ারিয়া কইনার ফিজেতুতা পিদেহে বেলল। পিদেসে জমকাথম বারো খারৌথম দেহা দেহা কাদাবারার গরেদে বুলানি অকরল। এগদে ভাস্করাচার্যই দুয়ারহান মুকেয়া দৌড়লেই সাঙ্গত হমেইল। কইনাগর ফিজেতর লগে আনেসে তেইর বিধবা যুগর দশা কাপানির বারপোজা উতা তা লেইসাঙ্গর কুনাগত আনিয়া থইল। মাটির কল দুগো হবা করে দয়া পুছিয়া আনিয়া অগুইল দৌরমুঙে বহিল। কল আগর তলহানাত নির্দিষ্ট ব্যাসর বারিক কান আগো করল। করির কুপাং আহানাত চাপল কাকরিয়া রৈথানাত দেসে হবা করে চালাসে বারিক দানার লেঙৌতা আনলহা। লেঙৌতা মুষ্টি মুষ্টি করে লয়া গজেত্ত আরাক কুপাং আহানাত জুর জুর করে এরা দিল। মুক্তধারা। গুড়াও পেয়া নেই। নিশ্চিন্ত অইল। উচ লেচুপি আগর গজে কানা কলগো, বারো উগর ঠিক তলে মাটিহানাত বাকি উগো থইল। নিখুঁত করে মৌয়া লেচুপিগত্ত নির্দিষ্ট দূরেই চিনাহান দিল। গজর কল উগত চম্ম লেঙৌ বুজিয়া কুশাগ্র আগো উতাত উবা করিয়া কলগর কানগো আঙুলিগলো ডিফেয়া বাসেয়া থাইল। মাদানকার বেলিহান লেইসাঙ্গত তেরচিয়া পড়িল। কুশাগ্রগর সেয়াগো দূরের চিহ্নানাত সকনির লগে লগে আঙুলিগি সেচেইল। লেঙৌর গড়িও চালু অইল। গজর কলগর কানগদে লেঙৌ হুয়ার লুরিনানোর সাদানে তলর কলগত পরানি অকরল। পিছেকার দিনে গজর কলগত্ত লেঙৌ পড়িয়া লমইতৈ মিকুপুহানেই প্রাতঃ প্রথম প্রহর তৃতীয় দণ্ড। বাপকরে বিসারা বিসারা কইনাগর সাজের উতালো লীলাবতী দৌড়লেই সাঙ্গত হমেইলিহা। কলর যন্ত্র উগো দেহিয়া আঙকরল, বাবা, এগো কিগো? লেঙৌর গড়িগো। কিয়া? কালি বিয়ার দণ্ডগো নির্ভুল গণনা করানিরকা। কালি গজর কলগর লেঙৌতা তলর কলগত পড়িয়া লমইতৈ উবাকাই তোর বিয়া অইতৈ। হারপেইলে? হারপেইলু। মাটিহানাত বইয়া গজেত্ত তলে পড়ের লেঙৌনান কুপ করে চেয়া অডগি সহা করিয়া লীলাবতী মাতে, হারপেইলু। মা, এপিত না থাই। উঠ, এবাকাতে যিকগা। সিঙইস, গড়িগো না সকইস। কিতা পারা পরে পড়লেগাতে হাব্বি গণনা খুটু নাটু অইতৈ। তি পাহুরিয়াও লেইসাঙ্গদে না হমেইস, হারপেইলে? আয়, আয়। বাপক জিলক দুয়াত নিকুল্লা। ভাস্করাচার্যই লেইসাঙ্গর দুয়ারহান চেপ করে দিয়া জিলকরে চেয়া মাতল, হা, তিতে কইনার ফিজেত্তে এবাকাত্ত কিয়া পিদেসত্তা? আনিকাই তুই, পটাগা। ঔতা বুলিয়া তা গরেদে হমিলগা। এবাকা তারতা কত কাম। বিয়ান্তুতে গগন পণ্ডিত বরগলো আয়া ফৌইতৈহা। ঠিক দণ্ডগত কন্যাদান করানি লাগতৈ। কাদাবারারতা হাবি আয়া কাম পাকরানিত গই লাগলা। লীলাবতী লেইসাঙ্গর গাটা দুয়ারহানর মুঙে পর আহান উবা অয়া বাপকর পিঠি পিঠি ঘরে ভিতরে হমেইলিগা। ঘরে ভিতরেত্ত ভাস্করাচার্যই দেখল, কাদার ঘরর হৌদিনকার বুজন উগই বেলিহান থাইতে কসমা কলা আকজার তুপ করিয়া তুলসী পুঙ্গর কাদাত থ দিলহা। ঔজার দেহানিয়ে ভাস্করাচার্য পেইরাক সইল। কালি কন্যাদানর আগে এ কলা জারর লগেই লীলাবতীর বিয়া অইতৈ। নিঙলাগর কি অপমান, কি অত্যাচারহান। তার আহির মুঙে এহান অইতৈ, বারো তা ইম্পানি অইয়া চেয়া থাইতৈ। হায়, নিঙলর বাপক আগ কতিরু নিরুপায়তা। তা ঠুনিংসাহান বেলল। কালি বিয়ার পিছেদে গগন পণ্ডিতরে তা আঙকরতৈ, সৈনেই আঙকরতৈ। কোনো মুনিশৌ আগরে পত্নী বিয়োগ দশা আছে বুলিয়া কলাক জারির লগে বিয়া দেনার বিধান গিরকে আজি পেয়া দেসেতা না কিতা? চেইতে চেইতে সেন্দাহান অইল। সময়হান লালর মাহি, লীলাবতীর খৌরাংহান গুলার পানিহানর সাদে বলানি অকরল। বাপকে না দেখবতা করে চোরেদে গরেত্ত নিকুলিয়া আহিলি। লেইসাঙ্গর দুয়ারহান তাপ্প ঠেলা দিয়া হমেইলি। দৌর মুঙর চাকিহানর মিঙালে দেখল, উবাকাও লেঙৌতা পড়তে আছে। গজর কলগত নঙিয়া চেইল, তোলাগ লেঙৌ বুজিয়া আছে, হুদালা নাছে। বারো দুয়ারহান চেপ করিয়া গরে আলইলি। খানি থাইয়া বারো চেইলগা, আলইলি। বারো চেইলগা, বারো। লেঙৌর হুদুগো চলতে আছে, চলতে আছে। খামনি নেই। প্রতীক্ষার দণ্ডগরতাও জাঙ আছে সাত, ফামে উবা নায়া দূরেদে দাব দিয়া যারগাতা। অইতে অইতে চাতিহান নিভিল। দৌর লেইসাঙ্গর ভিতরগো আধার অইল। লীলাবতী লেইসাঙ্গর দুয়ারহান চেপ করে দিয়া গরে আলইয়া আহিল। কইনার ফিজেত উতালো গুমাসে বাপকগর কাদাত ফামহানাত পড়লিগা। পড়তে পড়তে বাপকরে কলকরিয়া দীঘল গুম। জঙাকুণ্ডলর পাটিগণিত। কালা চিংখেইত্ত বিয়ার গরগো উরুং উরুং করানি অকরল। কাদাবারার মানু পুলইয়া পাংলাক করতারা। খানি পিছেদেতে বিয়ান পরেই বিয়াহান, ব্যতিক্রমী বিয়াহান। বিয়া মানে সঠিক দণ্ডগত কন্যাদান। হাবি ঘুমেত্ত উঠিয়া দাপ্তাদাপ্তি করতারা। কইনাগর বাপক ভাস্করাচার্যই এবাকা আয়া ফৌইতা ইহা বরপক্ষর মেইং অক্করানিলো হৈপত পড়েছে। লীলাবতী ঔবাকাও ঘুমে। কাদার গরর গিথানক আগই তেইরে উঠেইল হা। লীলাবতী, উঠ, উঠ, আজি তোর বিয়া পাহুরলেতা, তরা করে উঠ। ঘুমেত্ত হজাক অইয়াও আহিগি না মিলিয়াই তেই আঙকরল, বরগ আহিল? হাবিয়ে আহিলা। না, এবাকা আয়া ফৌইত ইহা, উঠ, হিনাগা। লীলাবতী জুত করে আমিয়া বারো বারা বুলন দিল। গিথানকগই নাইলহান দেহিয়া তেইরে তুলিয়া লেম্পালহানাত লইয়া গাটে হিনা দেনাত নিলগা। হিনা দিয়া কইনাগর ফিজেত বারো পিদা দিয়া উরাদারা মুঙর মালঠেপগত হাজাসি বিয়ার কুঞ্জগর বেদে তেই আনল। তানু গাটেত্ত আলইয়া আইতে দেখলা, বরপক্ষ বরগলো আয়া ফৌসিহা। লীলাবতীরেলো তানু ইমা ইন্দলর ফালুত বহিলা। লীলাবতীয়ে বরগরে চেইল। লিকলিকা কাপক পারা ফেইচম পাঞ্জাবি, গুল ফিজাংহান পিদিয়া বরগ তার বাপকর কাদাত বইয়া আছে। পিঠির খরিয়া চুল ফিজাংহানর দুয়াত নিকলেছে। নাকগর শিরিষিগ টাংখেই সেনসে। চিকানা গারিগ। আহিথম কাপানাহানির সাদানে চিকচিক। তেইরে পিলিক পিলিক চেয়া আছে। তেই মুখসে আনবে। বরগো। বিধান মতে দশার কামহানর জোগাড়লো হাবি হৈ হৈ করানি অকরলা। কোন চেইরাকে লীলাবতী বারো বরগ উঠিয়া গিয়া মালঠেপর কুনাগত চেপয়া বয়া য়ারিলো গঞ্চা অসে। তি রাজা রানীর না রাক্ষস রাক্ষসী য়ারি নুঙেই পার? রাজা রানীর। কুতকুত খেলানি পারর? না। কিতা? কুতকুত খেলানি নুয়ারর? ঠিক আছে। তোরাং কইগ গেটি আছে? কত? মি মোর মাটির পাহিয়া উগ তোরে দিতৌ, হ্যাঁ? বরগই কিত্তাও না মাতিয়া তেইরে চেইল। এ জগতেত্ত তানুর আরাক জগত আহানাত হারৌ হারৌ ইয়া য়ারিলো বিভোর অসিক বর কইনাগিরে দেহিয়া ভাস্করাচার্যই না হিয়া নুয়ারল। এসাদে হারৌ ইয়া নুঙেই ইয়া থাকা। আখুলি ইমানেই শৌ এগরে আজি আহৌবা বিদায় দিতই তাকো। মালক বাপক দিয়গির বানালো ডাঙর করেছে। জিলকরে চেয়া তা আহিথম পুছল। তেইতে বুঝসান নেই। বিয়াহান নুয়া খেলা নিংকরিয়া বরগর লগে গইগ অসে। বিয়া লমইলে বাপকরে বেলেইয়া আকুবালা জিতইগাহান হারেই নাপাসে। বারো জিলকরে চেইল। লীলাবতীয়ে বরগরে মাতল, হারপাসত, লেইসাঙর ভিতরে লেঙর গরি আগ আছে। মোর বাবাই অংকরেসেগো। উগর গজর কল উগত্ত তলর কল উগত লেঙৌ পড়িয়া লমইলে আমার বিয়া অইতই। বরকইনাই চেপ করা দুয়ারহান হেইরাপ আঙসে ফাঁক অনা দে কুপ করে গরিগ বিসারানি অকরলা। বিয়ার হোম যজ্ঞর জিগ লাগিল। যজ্ঞগর চারিবেদে ঘট। ঘটর থাংনাত মাটিত কুপেসি কলাজার। গগন পণ্ডিতে বিধবা যোগর দশার কামহান অকরল। ভাস্করাচার্যরে চেয়া মাতল, আচার্য গিরক এবাকাতে বহিক। কইতে, কইনাগরে এপেইত বহাদিক। কাদার ইমা ইন্দল উতাই লীলাবতীরে উঠেয়া আনলাগা। আকখুলিগরে উঠেয়া আনতারাহান দেহিয়া তেই আংকরল, বরগতে? পিছেদে কলাজারির কাদাত মাটিত কলার লাতল আগর গজে লীলাবতীরে বহা দিলাহা। ফুল্ল হাজাসি কুঞ্জগত আছে বরকইনার আসনহানর পটা এপেইত বহা দিলাহান দেহিয়া নুংপাং অইয়া মুঙে কুশাসনে বসে বাপকরে চেয়া আংকরল, বাবা, এপেইতে কিয়া? ভাস্করাচার্যই কোনো উত্তর না দিয়া জিলকরে চেয়া থাইল। উত্তর থাইলে নাই। গগন পণ্ডিতে তেইরে বুঝেয়া মাতল, মা, তোর দশাহান আছে হানতে দৌর কামহান করিয়ারতা। এহান লমইলে মূল বিয়াহান। এবাকাতে এরে কলা এজারে তোর বরগ, হমা দিয়া এজাররে পতিবরণ কর। না, না, না। তেই মুঙে বসে বাপকর উরহানাত জানার সালেদে আগফালে উবা অইলি। কাদার ইমা ইন্দল উতাই জোর করিয়া লেম্পালহানাত জাতেয়া বারো কলাপাতাহানাত বহা দিয়া তেইরে ধরিয়া থাইলা। লীলাবতী লাঙো লাঙো হিলর মূর্তিগর সাদে মুঙে বসে বাপকরে চেইল। আচার্য গিরক কন্যাদানর দণ্ডগ গণনার তাতে কি ব্যবস্থা করেছি? লেঙর গরি আগ দৌর মুঙে চালু করে দেসু গিরক। এবাগাতে গরিগ চেইক, ঔ দণ্ডগর আগে এ কাম এহান সম্পন্ন করাই লাগতই নাই। ভাস্করাচার্যই উঠিয়া গিয়া তাপ করে লেইসাঙ্গর দুয়ারহান আংকরে দিল। লেঙর গরিগদে চেইল, খাং লাগিল। তার জাঙা থুরথুরি নিক্করাহান দিল। হা, এহানতে কিসাদে? লেঙর নানগাছ নেই, পরানি খামসে, এমাটিক চালাক করে কিসাদে খামইলতা? ঠাসা না করিয়া গরিগর গুরিত নঙিয়া কুপ করে চেইল। হায়, হুত্তুমেও খামসে। গজর কলগর ভিতরগদে চেইল। উবাকাও বাক্কা লেঙৌ পরানি বাকি আছে। হুদালান আছে। হইমা, কিহান অইলতা? তার আতে হংকরা গরি কোনোদিন লেইলেক নাছে, নির্ভুল। আজিতে কিয়া? তা গরিগ মাঠিয়া নিয়োগ করল। তার নাতাহান দেহিয়া পুলসি মানু হাবি ঝুম মারলা। গণক চূড়ামণি ভাস্করাচার্যর গণনা ভুল। ঠাচা করানি চিলসে। বাপকর কাদিল কাদিল মেইথংহান দেহিয়া লীলাবতীর আহিথং ডিল ডিল করল। কিতা অইয়া কানগ ডিফিলতা হারপা নুয়ারিয়া ভাস্করাচার্যই খালকরানি। মঙ্গল আরতির সময় পেয়া চলিয়া আসিল। মিহি বারিক কণার লেঙৌ সিচ্চিল হবা করে চালিয়া তা দেসেগ। ডিফানির কোনো কারণ নেই। তাপ করে আঙুলিগি গজর কলগর লেঙত গাতেয়া তা হৎকরানি করল। হাতারতে হাতারতে কট করে কিগ আগ তার মধ্যমা আঙুলিগত লাগিল। পপ করে দরিয়া লেঙৌর হাদিত্ত উগ নিকালেয়া পহরহানাত চেইতে দেখল কানর মকর কুণ্ডল জমকাগ। জমকাগ দরিয়া তা লেইসাঙ্গত্ত নিকুলিয়া আহিল। বিয়ার কুঞ্জগর কাদাত উবা অইয়া জিলকরে জিং দরে চেয়া থাইল। চেইতে চেইতে তার আহির তারা পানিত পড়িল। লীলাবতী কলার পাতাহানর গজে উবা অইলি। বাপকর আতে মকরকুণ্ডলগ দেহিয়া নিজর কানহানি আঙুলিল পরখ করল। নেই, বিঙর বারার জঙ্কাগ নেই। ভাস্করাচার্যর লেম্পালে আতহান দিয়া গগন পণ্ডিতে সান্ত্বনা দিয়া মাতল, আচার্য গিরক, কিত্তাও নেই। বিধিয়ে যেহান করের ঔহানেই হবাহান। আমিতে উপলক্ষ। হাবি তার আতে। গজেদে আতহান তুলিয়া দেখিল। হারপেইলাং নাই, নিয়তি কেন বাধ্যতে। দণ্ডগর গণনাহান লালয়া হদেই, আমারে ক্ষমা করে দিবেন। গগন পণ্ডিত বরগল আলথক করে দে সাল। বাবা, বিয়াহান নাইতই থা। বরশৌগই লাঙয়া বাপকরে আঙকরল। না। ভাস্করাচার্য জ্ঞান পিপাসু সুশীল বরশৌগরে নিরুপায় অইয়া চেয়া থাইল। বিয়ার সালেদে বিয়ান পরে পুলসিলা কাদাবারার সমাজর মানু বেলেয়া গেলা। ভাস্করাচার্য বারো আক্ষুলা। লীলাবতী আলয়া যারগা বরগরে কুপ করে চেয়া থাইল। বরগ আলো আলো বারে বারে। লীলাবতীয়ে বাকি কানহানর জমকাউগো খুলিয়া যজ্ঞগর জিগত উড়া বেলা দিয়া বারো মাটিত বহিল। আঠু দিয়গির হাদি মিথংহান লুকেয়া তেই হক চেলেয়া কাদানি অকরল। অইলগা, আকইল, আর না। ভাস্করাচার্য মুরগ ঠিক দিয়া উবা অইল। মাটিত কুপেসি কলা উজার উহুলিয়া দূরেইত পেলা দিল। হক চেলেয়া কাদিয়া বসে জিলকরে মাঠিয়া মাঠিয়া বুঝানি অকরল। লীলাবতী, মা, না কাদে। বিয়া এহানেই নিমলাগর একমাত্র লক্ষ্যহান নাগই। তোরতা বিয়া নাইয়াও থাক। নাঙহানতে অমর ইয়া থাইতই। লীলাবতী আরাকৌ হক চেলেয়া কাদানি অকরল। মা, না কাদে। এক, গণিত শাস্ত্রত নিজরে উৎসর্গ কর। জ্ঞানর অমৃতর আস্বাদন করে পারতে। আজিত্ত গণিত শাস্ত্রই তোর জীবন সঙ্গী। আয়, তোরে গণিত বাগাদি। এরেই করুরি লেরিক এহানর নাংহানৌ দিতৌ লীলাবতী। অমর অইয়া থাইতেই। তোর সাদানেই হাজার হাজার শৌয়ে লীলাবতী নাঙর গণিতর লেরিক এহান তামকরতাই। বানা পেয়া বুকত কলকরিয়া থইতাই যুগ যুগান্তর। লীলাবতী আঠুগির হাদিত্ত আতহানির হাদিয়েদে অমাবস্যার পিছে প্রতিপাদর জুনাকহানর সাদানে আহিয়াগ হিরাপ মেলিয়া বাপকরে চেয়া আঙকরল। হাবিয়ে তামকরতাই? সই নায়া তামকরতাই মা। মেইথংহান চানাপ্পা তুলিয়া তেই হুদালা কুঞ্জগদে জিংদরে কতপর চেইল। পিছে দূরের লপুকগদে বাপুকর তুলে আলয়া যারগা বরশৌগরে চেয়া তেই আঙকরল। বাবা, ঔরে আলয়া যারগা বরগয়ৌ লেরিক এহান তামকরতই? সই নায়া তামকরতই মা। বানা পেয়া বুকত কলকরিয়া থইতই? থইতই মা, থইতই। ঠিক আছে, উতাইলে বাগাদে। আহির পানি পুছিয়া, মুকসি দিয়া, বাপকর মুঙে পদ্মাসনে বহিলি লীলাবতী। ভাস্করাচার্যই গরে ভিতরেত্ত ইকরের গণিতর লেরিক ঔহান আনলগা। পাতা উল্টেয়া বাগাদেনা অকরল। হে বুদ্ধিমতী মৃগনয়নী লীলাবতী, এসাদে এসাদেতে হ্রদ আগর মা চক্রবক বারো ক্রৌঞ্চ পাহিয়া দুবর হাদিত লিরি লিরি বৌহানাত থাম্পালাগো দুলেরতা। বৌ নেইয়া উবা অইলে থাম্পালগ পানিহানাত্ত আদাত নিকুলিয়া থার। বৌহানে দিয়াত কাতিরা করে দিলে ঔগ চানাপ্পা বুড়ের। এবাকাতে চালাক করে গণনা করিয়া মাত, পানিহানর লুহান কতিয়াত? লীলাবতী জুম মারিয়া খালকরানি অকরল। খালকরতেই খালকরতেই তেই কুন চেইরাকে গণিতর জগৎহানাত হমেইলিগা নিজেই মাতানি নুয়ারিলি। আরাক ইঙাল ঙাল জগৎ আহান। গিরিগিথানি, জ্যোতির্বিজ্ঞান, জ্যোতিষশাস্ত্র, পরম্পরা, কুসংস্কার, এসাদে সমাজর কঠিন বিষয় এতার লালফামর হাদিত কার্বিদা পাহিয়াগর সাদানে লীলাবতীর কমলা প্রেমর অকাল মরণ। এসাদে ভাব আহানাত্ত গল্প এহানর জরম। ভাস্করাচার্য দ্বাদশ শতাব্দীর নাংপালপা জ্যোতির্বিজ্ঞানী বারো গণিতশাস্ত্রীয়। গিরকর অমর লেরিক আহান লীলাবতী। প্রায় পাঁচ শতাব্দী ধরিয়া ভারতবর্ষত গণিতশাস্ত্র চর্চার মূল লেরিকহান অইয়া পালছিল। গিরকে গণিতর লেরিক আহানর নামাকরণ কিয়া জিলকর নাঙে করলতা? এহান মোর মনে ডাঙর প্রশ্ন আহান আছিল। হৎকরতেগা দ্বীপারেঙর জনশ্রুতি আহান পাছিলু। লীলাবতীর কানর জমকাগ সময়যন্ত্রগত পড়িয়া লগ্নভ্রষ্টা অছিলি আরো লীলাবতী বিয়া নায়া আছিলিতা। বাকিউতা মোর কল্পনা। গিরিগিথানি, এহান য়ারি আহান, ইতিহাসহান নাগই, কথা চুটি নিংসিং অদিবাং। নমস্কার।